హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ ఆంధ్ర వంటలు బై విజ్జి. టుడే మంచి డ్రింక్తో మీ ముందుకు వచ్చేసానండి. చాలా హెల్త్కి మంచిది. ఈ వర్షాకాలంలో ఎక్కువగా దగ్గులు జలుబులు వస్తుంటాయి కదండి. వాటి కోసం ఒక మంచి డ్రింక్. ఒక గిన్నెని స్టవ్ మీద పెట్టి స్టవ్ ఆన్ చేసుకొని 3 గ్లాసెస్ వాటర్ యాడ్ చేయాలి. వాటర్లో 3 లవంగాలు, 5 or 6 మిరియాలు, 1 ఇంచు దాల్చిన చెక్క, గుప్పెడు పుదీనాకులు, గుప్పెడు తులసాకులు, 1 ఇంచు అల్లాన్ని దంచి వేసుకొని కలదిప్పుకొని మూత పెట్టుకోవాలి. ఒక 5 minutes తర్వాత మూత తీస్తే వాటర్ బాగా మరుగుతుంటాయండి. చూడండి, వాటర్ ఎంత బాగా కలర్ చేంజ్ అయ్యాయో. ఇలాగా ఒక 5 or 10 minutes బాగా మరగనిద్దాం. 2 spoons బెల్లం పొడిని యాడ్ చేసుకొని బెల్లం కరిగేంత వరకు కలుపుకుందాం. బెల్లం కరిగిన తర్వాత గ్యాస్ ఆఫ్ చేసుకొని ఒక నిమ్మకాయని 2 భాగాలుగా కట్ చేసుకొని నిమ్మకాయ రసాన్ని వాటర్లో యాడ్ చేసుకుందాం. వాటర్ని మరొకసారి కలదిప్పి వడగట్టుకుందాం. ఇది చాలా మంచిదండి. చిన్నవాళ్ళైనా పెద్దవాళ్ళైనా ఎవరైనా తాగొచ్చు. ఉదయాన్నే ఎర్లీ మార్నింగ్ 1 గ్లాసు, పడుకోముందు 1 గ్లాస్ తాగితే చాలా మంచిది. వెచ్చగా ఉన్నప్పుడే తాగాలండి. ఇంకొక మంచి వీడియోతో మీ ముందుంటాను. థ్యాంక్స్ ఫర్ వాచింగ్.